ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަމޭ އަޅާ، ހެއްދެވި އިލާހުގެ ޙަޟްރަތަށް، ސިލްމާ ސަލާމަތް ދެއްވުމުން އިސްލާމް ދީނުގެ ނިޢުމަތަށް. ކީރިތި ނަބިއްޔާ އަށް ވަކިން ލައްވާށި ޞަލަވާތާ ސަލާމް، މޫރިތިވި އާލުންނާ އިތުރު އަޞްޙާބުންނަށް ގިނަގުނަ ސަލާމް. އިންސާފަށް ލޯބިކުރައްވާ އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، ދުރާ ގާތުން އަޅުގަނޑުގެ އަޑު އައްސަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އިހު ޒަމާނުގަ އަޅުގަނޑުމެން ގަބޫލުކޮށް އުޅުނު ގަބޫލުކުރުންތަކާ ބޯދާ ވިސްނުންތައް މިއަދު އަޅުގަނޑުމެންގެ ތެރެއިން ފިލާ ގޮއްސި. އިހު އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ ބޮލަކު ރިއްސިޔަސް، ބަނޑަކު ރިއްސިޔަސް، އޭނަޔަށް އެއޮތީ ސިހުރު ހާހޫރާގެ ކަންތައް ލައްވާލާފަ ކަމަށް. ހަމައެހެންމެ އިދިފުށަށް ދެމުމާ، ހޯއްގޮވާ ކެއްސުމާ، ދޮންފޫޑުވުން ފަދަ ކަންތައްތަކަކީ ސަފަރު ސަންތި ހަންޑި ފުރޭތާގެ ކަންތައް ލައިގަނެގެން ދިމާވާ ކަންތައްތައްކަމަށް. ނަމަވެސް ދަންނަވަންތޯ، ސައިންސާ އާ އީޖާދުތަކުގެ އެހީގަ މިއަދު އަޅުގަނޑުމެންނަށް އެނގިގެން ގޮއްސި މިފަދަ ކަންތައްތަކަކީ މީގެ ބައެއް ބާވަތްތަކަކީ ޓީބީކަން، އަނެއް ބާވަތްތަކަކީ ތެލަސީމިއާކަން. ދަންނަވަން މިއުޅެނީ އަޅުގަނޑުމެންގެ ސިއްހީ ނިޒާމަށް ސައިންސާ އާ އީޖާދުތަކުގެ ސަބަބުން ތަރައްގީ ކުރެވިއްޖެ. އިތުރު ހަރުފަތަކަށްވެސް އަޅުގަނޑުމެންނަށް ތަރައްގީ ކުރެވޭނީ ހަމަ ސައިންސާ އާ އީޖާދުތަކުގެ އެހީގައޭ. އާދެ، މިއަދު އަޅުގަނޑު އިންސާފުކޮށްލަން ހަމަޖެހިފަވާ ސުރުޚީއަކީ، ރާއްޖޭގެ ސިއްހީ ނިޒާމް އިތުރަށް ތަރައްގީ ކުރެވޭނީ ސައިންސާ އާ އީޖާދުތަކުގެ އެހީގައޭ މި ސުރުޚީ. އާދެ، ރާއްޖޭގެ ސިއްހީ ނިޒާމް ތަރައްގީ ކުރާ ވާހަކަ ދައްކާއިރު، އަޅުގަނޑުމެން އެބަ ޖެހޭ މިއަދު އަޅުގަނޑުމެންގެ ހަސްފަތާލުތަކުގަ ހުރި ޒަމާނީ ވަސީލަތްތަކުގެ އަދަދު އިތުރުކުރަން. ކެންސަރަށް ފަރުވާ ބޭނުންވާ ބަލިމީހުންނަށް އަޅުގަނޑުމެން އެބަ ޖެހޭ ރޭޑިއޯ ތެރަޕީގެ ވަސީލަތްތައް ގާއިމްކުރަން. އެމްއާރްއައި މެޝިންތަކާ ޑަޔަލިސިސް މެޝިންތައް އަޅުގަނޑުމެންގެ ހަސްފަތާލުތަކުގަ މަދު ވާހަކައަކީ އަބަދު އަބަދު އަޅުގަނޑުމެންނަށް އިވެމުންދާ ވާހަކަ. އެހެންކަމުން އަޅުގަނޑުމެން އެބަ ޖެހޭ މިއަދު އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ ހަސްފަތާލުތަކުގަ މިފަދަ މެޝިންތައް ގާއިމްކުރަން. އަދި ތިބޭފުޅުން ނަޒަރު ހިންގަވާލައްވާ ކޮވިޑް 19ގެ އާލަމީ ވަބާޔަށް. އަޅުގަނޑުމެންނަށް މި އާލަމީ ވަބާއިން އަރައިގަތުމަށް ދިމާވި އެންމެ ބޮޑު ގޮންޖެހުމަކީ ރާއްޖޭގަ ވެންޓިލޭޓަރުތައް މަދުވުން. އެހެންކަމުން އަޅުގަނޑުމެންނަށް އެބަ އިނގޭ ރާއްޖޭގެ ސިއްހީ ނިޒާމް އިތުރަށް އަޅުގަނޑުމެންނަށް ތަރައްގީ ކުރެވޭނީ ރާއްޖޭގަ ޒަމާނީ ވަސީލަތްތައް މިފަދަ މެޝިންތައް އަޅުގަނޑުމެންގެ ހަސްފަތާލުތަކުގަ ގާއިމްކޮށްގެންކަން. އެހެންކަމުން ރާއްޖޭގެ ސިއްހީ ނިޒާމް އިތުރަށް އަޅުގަނޑުމެންނަށް ތަރައްގީ ކުރެވޭނީ ސައިންސާ އާ އީޖާދުތަކުގެ އެހީގަ. އާދެ، ރާއްޖޭގެ ސިއްހީ ނިޒާމް އަޅުގަނޑުމެންނަށް ތަރައްގީ ކުރެވިއްޖޭ ވިދާޅުވެވޭނީ، ވާވު ތިނަދޫގަ ހުރިކަމުގަ ވިޔަސް، އައްޑޫ މީދޫގަ ހުރިކަމުގަ ވިޔަސް، ވެރިރަށް މާލޭގަ ހުރިކަމުގަ ވިޔަސް، އެ ލިބޭ ސިއްހީ ވަސީލަތްތަކަކީ ހަމަހަމަކަމާއެކު ކޮންމެ ރަށެއްގަ ހުއްޓަސް އެ ވަސީލަތްތައް އަޅުގަނޑުމެންނަށް ލިބިގެން. އެހެންނަމަވެސް މިއަދު ހަގީގަތަކީ ކޮބައިތޯ؟ މިއަދުވެސް ހަގީގަތަކީ ވާވު ތިނަދޫގަ ހުންނަ މާމަ ބަލިވީމަ އަންނަން މިޖެހެނީ ކަނޑު ހުރަސްކޮށް ވެރިރަށް މާލެއަށް. އަޅުގަނޑުމެން އެބަ ޖެހޭ ސިއްހީ ވަސީލަތްތައް ކޮންމެ ކަންކޮޅެއްގަ ހުއްޓަސް އަޅުގަނޑުމެންނަށް ލިބޭނެ ގޮތް ހަދަން. އޭރުން އަޅުގަނޑުމެންނަށް ތައާރަފް ކުރެވޭނީ. މިއަދު އަޅުގަނޑުމެންގެ ތެރެއަށް ޓެލެމެޑިސިން މިވަނީ ތައާރަފް ވެފަ. ޑޮކްޓަރު ގޭގަ ހުރެގެން ވެސް އެއްކަލަ ވާވު ތިނަދޫގަ ހުރި މާމަޔަށް ފަރުވާ ދެވޭނެ ގޮތް އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ހެދެން އެބަ ޖެހޭ. އޭރުން އަޅުގަނޑުމެންނަށް ރާއްޖޭގެ ސިއްހީ ނިޒާމް ސައިންސާ އާ އީޖާދުތަކުގެ އެހީގަ ތަރައްގީ ކުރެވޭނެ. އާދެ، އަޅުގަނޑުމެން މިއަދު ގްރޭޑް 1ކުން 12އަށް ސްކޫލް ނިންމާ ދަރިވަރުންނަށް ސިއްހީ ނިޒާމަށް ނުކުމެވޭނެ ފުރުސަތުތައް ރާއްޖޭގަ ގާއިމް ކުރެވެން އެބަ ޖެހޭ. އަޅުގަނޑުމެން މިއަދު ސިކުނޑީގެ ސާޖަރީއެއް ހަދަން ބޭނުންވީމަ ބޭނުންވަނީ ދިވެހި ނިއުރޮލޮޖިސްޓުން. ކުޑަކުދީންނަށް މިއަދު އަޅުގަނޑުމެން ބޭނުންވަނީ ދިވެހި ނަރުހުންނާ ދިވެހި ޑޮކްޓަރުން. މިއަދު އަޅުގަނޑުމެން ބޯން މެރޯ ހައްދަން ބޭނުންވީމަ ބޭނުންވަނީ ދިވެހި ހެމަޓޮލޮޖިސްޓުން. އެހެންވެ އަޅުގަނޑު މި ދަންނަވަނީ އިންސާނީ ވަސީލަތްތައް އަޅުގަނޑުމެންނަށް ގިނަ ކުރެވޭނެ ފުރުސަތުތައް ހޯދަން އެބަ ޖެހޭ. އަޅުގަނޑުމެން މިއަދު ބޭނުންވަނީ ރާއްޖޭގެ ދިވެހި ނަރުހުންނާ ދިވެހި ޑޮކްޓަރުންގެ އަދަދު އިތުރުކުރަން. އަޅުގަނޑުމެންނަށް މިއަދު ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގެ ފުންނާބު އުސް ޑޮކްޓަރުންގެ ލަފަޔާ އިރުޝާދާއެކީ މިކަން ކުރެވެން އެބައޮތް. އެހެންކަމުން އަޅުގަނޑުމެން އެބަ ޖެހޭ ސައިންސާ އީޖާދުތަކުގެ އެހީގަ އިންސާނީ ވަސީލަތްތައް އަޅުގަނޑުމެންގެ ސިއްހީ ނިޒާމަށް އިތުރުކުރަން. އޭރަށް އަޅުގަނޑުމެންނަށް ރާއްޖޭގެ ސިއްހީ ނިޒާމް ސައިންސާ އީޖާދުތަކުގެ އެހީގަ ތަރައްގީ ކުރެވޭނެ. އާދެ، ހާ އަލިފް އޮމަދޫގަ ހުންނަވާ ފޫޅުމާކަން ކުރެއްވި ހައްވަ ދާތަ ވިދާޅުވަނީ، މޮނީޓަރު ފޮތުގަ ވިހާ ކުދިންގެ ނަމާ، އެޑްރެހާ، ތާރީހު ލިޔާ ޒަމާން މިއަދު އަޅުގަނޑުމެންގެ ތެރެއިން ފިލާ ގޮއްސިއޭ. ދަންނަވަންތޯ، އަޅުގަނޑުމެންގެ ތެރެއަށް މިއަދު ބިގް ޗެއިނާ ބްލޮކްޗެއިން، މާފްކުރައްވާ، ބިގް ޑޭޓާޔާ ބްލޮކްޗެއިން ފަދަ ވަސީލަތްތައް މިވަނީ ތައާރަފްވެފަ. މިއަދު އަޅުގަނޑުމެންނަށް ނުޖެހޭ މޮނީޓަރު ފޮތުގަ ނަމާ އެޑްރެހާ ތާރީހު ލިޔާކަށް. އަޅުގަނޑުމެންނަށް މިއަދު މިފަދަ ވަސީލަތްތަކުގެ އެހީގަ ތަފާސް ހިސާބުތައް އެބަ ރައްކާ ކުރެވޭ. އަޅުގަނޑުމެންނަށް މިއަދު މިފަދަ ވަސީލަތްތަކުގެ އެހީގަ މިފަދަ މައުލޫމާތުތައް އަޅުގަނޑުމެން ނަހަމަ ގޮތުގަ ބޭނުން ކުރުމުގެ، ނަހަމަ ގޮތުގަ ބޭނުން ކުރެވުން ވެސް މިއަދު މިވަނީ ކުޑަވެފަ. ބްލޮކްޗެއިން ފަދަ ވަސީލަތްތަކުގެ އެހީގަ އަޅުގަނޑުމެން އެބަ ޖެހޭ އެހެންކަމުން ރާއްޖޭގަ ވެސް މިފަދަ ވަސީލަތްތައް ޤާއިމް ކުރަން. އޭރުންނެއް ނޫންތޯ އަޅުގަނޑުމެންނަށް ސައިންސާ އީޖާދުތަކުގެ އެހީގަ ރާއްޖޭގެ ސިއްހީ ނިޒާމް އިތުރަށް ތަރައްގީ ކުރެވޭނީ؟ އާދެ، ރާއްޖޭގެ ސިއްހީ ނިޒާމް ސައިންސާ އީޖާދުތަކުގެ އެހީގަ އަޅުގަނޑުމެންނަށް އިތުރަށް ތަރައްގީ ކުރެވޭނީ، ދިވެހިރާއްޖޭގަ ޒަމާނީ ވަސީލަތްތައް ގިނަކޮށްގެން. ހަމަ އެހެންމެ ރާއްޖޭގެ ހުރިހާ ކަންކޮޅަކަށްވެސް ހަމަހަމަކަމާއެކު އެ ފަރުވާތައް ލިބިގެން، އިންސާނީ ވަސީލަތްތައް އަޅުގަނޑުމެންގެ ތެރޭގަ ގިނަވެގެން، ދިވެހި ޑޮކްޓަރުންނާ ނަރުހުން މިތާ އުފެދިގެން ގިނަވެގެން، ހަމަ އެހެންމެ ތަފާސް ހިސާބުތައް ރައްކާ ކުރެވިގެން. އެހެންކަމުން އަޅުގަނޑުމެން ކޮންމެ ކުއްޖެއްގެ ވެސް އަޒުމަކަށް މިއަދު ވާންވީ، ގައުމަށް ކޮންމެ ރޮނގަކުން، ސިއްހީ ރޮނގުން ކަމުގަ ވިޔަސް، ތައުލީމީ ރޮނގުން ކަމުގަ ވިޔަސް، ކޮށްދެވެން ހުރި ހުރިހާ ޚިދުމަތެއް ކޮށްދިނުން. އެހެންކަމުން ނިންމާލަމުން ވެސް އަޅުގަނޑު ދަންނަވާނީ، ވަޠަން އެދޭ ގޮތަށް ދަމާހޭ ހެޔޮ ހިތުން މި ޖާނުދޭން، ވަޠަންގެ އާ ޒުވާނުންނޭ ފަށާށޭ އަދު އިޖާބަދޭން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދާ އިތުރު ސަނާއިން ކުއްތަންވަމުން އިލާހަށް، އަމުނާލަމޭ މި ޞަލަވާތް ލޮބުވެތިވި ކައު ޙަބީބަށް. ޢިއްޒަތްތެރި ފަނޑިޔާރުން އަދި ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، ދިވެހިރާއްޖެއަށް ޒިޔާރަތްކުރި އެތަކެއް ސައްޔާޙުންނެއް އެބޭބޭފުޅުންގެ ދަތުރުނާމާތަކުގަ އަޅުގަނޑުމެން ދިވެހިން ސިފަކުރައްވާފަ ވަނީ، ވަރަށްވެސް އެކަކު އަނެކަކަށް އިޙްތިރާމް ކުރާ، ޤަދަރު ކުރާ، ކުލުނާ އޯގާތެރިކަމާއެކީގަ މުއާމަލާތްކުރާ ބައެއްގެ ގޮތުގަ. ކަން މިހެން އޮތުމާއެކު، އިހު ދިވެހިންގެ މެދުގަ މި ފެނުނު ޤަދަރާ އިޙްތިރާމް ކުރުން، އާދެ، މި ސިފަޔަށް އަޅުގަނޑުމެން ނަޒަރު ހިންގާލުމަކީ ވަރަށްވެސް މުހިއްމު ކަމެއް، އެހެންނޫންތޯ؟ ވުމާއެކު މިއަދު އަޅުގަނޑު ވާހަކަދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ، އިހު ދިވެހިންގެ ދިރިއުޅުމުން ފެނުނު ޤަދަރާ އިޙްތިރާމް ކުރުން މި މައުޟޫޢު. އާދެ، އަޅުގަނޑުމެން ދިވެހި ރާއްޖެއަށް ޒިޔާރަތްކުރާ ފަތުރުވެރިންނާ މެހްމާނުންނަށް އެ އަދާކުރި ޤަދަރާ އިޙްތިރާމަކީ ލާމަސީލް މިސާލެއް އިނގޭތޯ. އާދެ، މެހްމާނަކު ރަށަށް އަންނަކަން އިނގޭހާ ހިނދަކު، އާދެ، ރަށުގެ އެންމެހާ ރައްޔިތުން އެއްވެ، އެ ތާޒާ ކުނބާތަކާ އެކި ކުލަކުލައިން ޖަރީވެފައިވާ މާފަތްތައް ހިފައިގެން، އެ އުޖާލާ މޫނާއެކީ، އެ ހެޔޮ ހިތާއެކީ އެ ދަނީ ނުލާހިކު އިޙްތިރާމާ ޤަދަރާ އެކީގަ، އެހެންނޫންތޯ؟ ހަމަ އެއާއެކު އެ މެހްމާނު ގެޔަކަށް ވަދެ އެ ޒިޔާރަތްކޮށްލާ ހިނދު މުޅި ގެ ހަމަ ހިމޭންވެގެން ގޮސް، އެ އޮއްކޮޅު އިށީނދެގެން ގޮނޑީގަ އިން ކުޑަކުއްޖާވެސް ތެދުވެ، އެ ގޮނޑިވެސް އެ މެހްމާނަށް އިށީނދެލާށޭ ކިޔާފަ އެބަ ދިއްކޮށްލަދޭ. އާދެ، މިކަމުން ވެސް އަޅުގަނޑުމެންނަށް މި ހާމަވެގެން ދަނީ އޭރު ދިވެހިންގެ މެދުގަ ފެނުނު ޤަދަރާ އިޙްތިރާމް. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވާލަނީ އިހު ދިވެހިންގެ ދިރިއުޅުމުން އާދެ، މެހްމާނުންނަށާ ފަތުރުވެރިންނަށް މި އަދާކުރި ޤަދަރާ އިޙްތިރާމަކީ ވަރަށްވެސް މުހިއްމު ކަމެކޭ. އާދެ، އަޅުގަނޑުމެން މި ޒަމާނުގަ މަގުމައްޗަށް ބަލާލި ކަމުގަ ވިޔަސް، ނުވަތަ ގޭތެރެއަށް ނަޒަރު ހިންގާލި ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންނަށް މި ފެނިގެންދާ މަންޒަރަކީ ކޮބާތޯ؟ ބޮޑެތި މީހުންނަށާ މައިންބަފައިންނަށާ އިސްރަށްވެހިންނަށް ހިތުހުރި އެއްޗެއް ބުނެލާފަ، އެއީ މާ ސަޅި ކަމެއް ގޮތުގަ ދެކިގެން އެމީހުން އެ ހުންނަނީ. އެހެން ނަމަވެސް އޭރު އާދެ، އިހު ދިވެހިންގެ ދިރިއުޅުމުން ފެނިގެން ދިޔައީ ކޮން މަންޒަރެއްތޯ؟ އާދެ، ރިވެތި ބަހުން މުއާމަލާތްކުރުމުގެ އިތުރުން އެ ބޭނުންކުރަންޖެހޭ ދަރަޖަ ވެސް އެމީހުންނަށް އެބަ އެނގެންދޭ. އާދެ، އިސްރަށްވެއްސަކު މިތާ މަގުމަތީގަ ހިނގާފަ ދަނިކޮށް ފެނިއްޖެކަމުގަ ވާނަމަ، އެބޭފުޅާ އާދެ، ތަން ދައްކާ، މަގު ދައްކާ، އެބޭފުޅާ ހިނގާނެ ތަން އެބަ ދައްކާ، އެހެންނޫންތޯ؟ ނުވިތާކަށް އެއްކަލަ އިޖްތިމާޢީ މަސައްކަތްތަކުގަ ވެސް އިސްރަށްވެއްސެއްގެ ރައުޔާ، ލަފަޔާ، އިރުޝާދުގެ މަތިން ނޫނީ އެކަމެއް ނުކުރާނެ. އަދި މިވެނި ކަމެއް މިވެނި ގޮތަކަށް ކުރާށޭ ބުނެފިކަމުގަ ވާނަމަވެސް އާދެ، ދަންނަވާލަންތޯ، އެކަން ވެސް ނުލާހިކު އުފަލާއެކީގަ ބަލައިގަންނަނީ. ވުމާއެކީގަ އަޅުގަނޑުމެންނަށް އިހު ދިވެހިންގެ ދިރިއުޅުމުން މި ބޮޑެތި މީހުންނަށް ކުރި އިޙްތިރާމަކީ އެއްވެސް ޝައްކެއް ނެތި އާދެ، ދިވެހިންގެ ޤަދަރާ އިޙްތިރާމް ވަރަށްވެސް ރިވެތި ގޮތުގަ ސިފަވެގެން ދިޔަ މަންޒަރެއް، އެހެންނޫންތޯ؟ އާދެ، އިހު ދިވެހިންގެ ދިރިއުޅުމުގަ އަޅުގަނޑުމެންނަށް ފެނުނު ޤަދަރާ އިޙްތިރާމް ދެން ފާހަގަކުރެވިގެން ދަނީ ވެރިންގެ ފަރާތުން. އާދެ، ވެރިންނަށް އެ ކުރި އިޙްތިރާމު. އޭރު އަތޮޅުވެރިންނާ ކަތީބުން އާދެ، އެ ވެރިންނަށް ކުރި އިޙްތިރާމަކީ އިންތިހާ ދަރަޖައަކަށް އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔަ އިޙްތިރާމް ކުރުމެއް. އޭރު އެމީހުން އަޅުގަނޑުމެން އެ ރައްޔިތުން ގާތުގައި އެބުނާ ކޮންމެ ކަމެއް ވަގުތުން ވަގުތަށް ކޮށް ނިންމާލޭ. އެ ބުނި ގޮތަކަށް، ބުނި ވައްތަރަކަށް، ބުނި ގޮތަކަށް ހުރިހާ ކަމެއްވެސް އެ ޒިންމާދާރު ކަމާއެކީ ކޮށްލާކަން، އެ ބުނާ އަމުރުފުޅުތަކަށް ތަބާވާކަން. އާދެ، މިކަމުންވެސް ހާމަވެގެންދަނީ ކޮންކަމެއްތޯ؟ ހަމަ ދިވެހިންގެ ދިރިއުޅުމުން އެ އިހު ފެނިގެންދިޔަ ގަދަރާ އިޙްތިރާމެއް ނޫންތޯ؟ މިހެންވެ އަޅުގަނޑު މި ދަންނަވާލަނީ، ވެރިންނަށް ކިޔަމަންވެ، ވެރިންނަށް ގަދަރާ އިޙްތިރާމް އަދާކުރުމުގައިވެސް ދިވެހިންގެ އެ ގަދަރާ އިޙްތިރާމް ކުރީގަ ފެނިގެން ދިޔައީ. އާދެ، އިހުގެ މަސައްކަތްތެރިންނަށް އަޅުގަނޑުމެން ނަޒަރު ހިންގާލާ ކަމުގަ ވާނަމަ، އޭރު ކެޔޮޅުންނާ، ރައިވެރިންނާ، ވަޑިންނާ އަދި މިނޫންވެސް އެކި ކަހަލަ ވައްތަރުގެ މަސައްކަތް ކުރާ މީހުން ފާހަގަކުރެވިގެން ދިޔަ. ދަންނަވާނަންތޯ، އިހު ދިވެހިންގެ ދިރިއުޅުމުން ގަދަރާ އިޙްތިރާމް އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން ދިޔައީ މި ބުނާ މަސައްކަތްތެރިންނަށް ވެސް ކުރި އިޙްތިރާމްގެ ތެރެއިންނޭ. އާދެ، ކޮންމެ ވައްތަރެއްގެ މަސައްކަތެއް ކުރި ކަމުގަ ވިޔަސް އެންމެނަށްވެސް އެ އިޙްތިރާމާ ގަދަރު އެ އަދާކުރަނީ އެއްފަންތިއެއްގަ، އެއްދަރަޖައެއްގަ. ނުވިތާކަށް އަޅުގަނޑުމެން އާދެ، ވޮށުފިލާގަނޑުގަ މި ދިރިއުޅުމަށް ތައްޔާރުކޮށްދިން އާދެ، އެދުރުބޭންނާ އެދުރުދާތައިން އޭރު އެ ކުދިން ތަރުބިޔަތު ކުރި ގޮތް އަލިފް ބާތާޔާ ހާށަވިޔަންޏާ މި ހުރިހާ އެއްޗެއް ކިޔާދިންއިރުވެސް އެ ކުދިން ވެސް އެ މަސައްކަތްތެރިންނަށް، އެ އެދުރުބޭބެންނަށް، އެދުރުދާތައިންނަށް ނުހަނު ގަދަރާ އިޙްތިރާމް ކުރެއްވިއޭ. ދަންނަވާލަންތޯ، އެދުރުބޭބެ އެދުރުދާތަ އެ ކުއްޖާ ގާތުގަ އެ ރަތްދައްކާ އަވީގަ ކިތަންމެހާ ގިނައިރު ވަންދެން މަޑުކުރާށޭ ބުންޏަސް، އެ ކުއްޖާ ހަމަ ހުންނާނީ އެއްވެސް ތާކު ގުޑިނުލާ، މި ކަޅި ހުއްޓި އެސްފިޔަސް ޖަހާނުލާ ފަސް ހިއްސުވެސް ކެނޑިފަ އިނގޭތޯ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް މިކަމުން ވެސް މި ހާމަވެގެންދަނީ ކޮންކަމެއްތޯ؟ އާދެ، އެވަރަށް އާދެ، ގަދަރާ އިޙްތިރާމް އަޅުގަނޑުމެން ދިވެހިންގެ ދިރިއުޅުމުން ފެނިގެން ދިޔައޭ. އާދެ، މި މަސައްކަތްތެރިންނަށް ކުރި ގަދަރާ އިޙްތިރާމްގެ ތެރެއިން. އާދެ، ދިވެހިން މި ކުރި ގަދަރާ އިޙްތިރާމް ކުރީ ޒަމާނުގަ އެ ފެނިގެން ދިޔައީ ހަމައެކަނި މި މަސައްކަތްތެރިންގެ ފަރާތުން ނޫން. ކުޑަކުދިންނަށްވެސް ނުހަނު އޯގާތެރިކަމާއެކީ އަޅާލާ ކުލުނުވެރިވެ އުޅުނު ބައެއް އާދެ ދިވެހިންނަކީ. އޭރު އަޅުގަނޑުމެންނާ ހިލާފަށް އޭރު ދިވެހިން އުޅެމުން ދިޔައީ އާދެ ކުޑަކުދިން އުޅެމުން ދިޔައީ މަގުމަތީގަޔާ މި ހޭޅިފަށުގަޔާ. އާދެ، އޭރު ދަންނަވާނަންތޯ ކުޑަކުއްޖަކަށް މި ގޯސްކޮށް ކަމެއް ކުރެވިއްޖެ ކަމުގަ ވާނަމަ، ނުވަތަ ނުބައިކޮށް ކަމެއް ކުރެވިއްޖެ ކަމުގަ ވާނަމަ، އެ ކުއްޖާ ހަޅޭލެވުމުގެ ބަދަލުގަ އޭރު އިނގޭތޯ އާދެ، އެ ކުއްޖާ ނަސޭހަތްލާދީ، ވަކި މީހެއްގެ ދަރިއަކަށް ބެލުމެއް ނެތި، އެ ކުއްޖާއަށް އަޅާލާ އޯގާތެރިވި. އެ ކުއްޖާއަކީ މުޅި މުޖްތަމަޢުގެ އެހީތެރިކަމާއެކީގަ ބޮޑުވެ، އެ މުޖްތަމަޢުގަ ބަލާގަނެވޭވަރުގެ ކުއްޖަކަށް ވެގެންދިޔައީ. އާދެ، މިދަންނަވާ ގަދަރާ އިޙްތިރާމްގެ ސަބަބުންނޭ އެ ކުއްޖާއަށް ލިބޭ ކޮންމެ އުފަލެއްގަސް، ކޮންމެ ހިތާމައެއްގަސް ބައިވެރިވެ، އެއިން އާއިލާއެއް ގޮތުގަ، އެ މުޖްތަމަޢެއް ގޮތުގަ ބޮޑުވެގެންދިޔައީ. އާދެ، މިކަމުން ވެސް އަޅުގަނޑުމެން އެނގެނީ ކޮންކަމެއްތޯ؟ އިހު ދިވެހިންގެ ދިރިއުޅުމުން ގަދަރާ އިޙްތިރާމް އިންތިހާ ދަރަޖައަކަށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިގެން ދިޔަ. އާދެ، އިހު ދިވެހިންގެ ދިރިއުޅުމުން އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވިގެން ދިޔަ ގަދަރާ އިޙްތިރާމް މެހްމާނުންނަށާ، ބޮޑެތި މީހުންނަށާ، ވެރިންގެ އިތުރުން މަސައްކަތްތެރިންނާ އަދި ކުޑަކުދިންނަށްވެސް ކުރިކަން އެބަ ފާހަގަވެގެން ދޭ. އެގޮތުން ނިންމާލުމަށް ވެސް އަޅުގަނޑުގެ އިލްތިމާސަކީ، އިހު ދިވެހިންގެ މި އާދަކާދައަށް މި ގަދަރާ އިޙްތިރާމް އޮތްގޮތަށް ކުރިއަށް އޮތް ތާގަވެސް އަދި މިއަދުވެސް ދެމި އޮންނާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަމޭ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު.